안녕하세요. 전주 일진 보일러 벽난로입니다. 볕이 좋은 초겨울, 완주 구의의 멋진 전원주택에 정우 21세기 고급형 화목난로를 설치하러 왔습니다. 바닥재가 손상되지 않도록 보양을 하고 벽돌을 쌓아줍니다. 기본 바닥판 외에 추가로 석재 바닥판을 요청 주셔서 주문 제작하여 가져왔습니다. 난로의 자리를 잘 맞추어 올려줍니다. 연도 설치에 가장 이상적인 일자 설치를 위해 연도가 나갈 자리를 신중하게 잘 뚫어줍니다. 외부에서도 연도가 나갈 자리에 코어 작업을 진행합니다. 완벽한 방수를 위해 좌대 설치도 요청 주셔서 좌대가 들어갈 자리까지 잘 맞춰 밑작업을 진행합니다. 내부로 돌아와 연도가 들어갈 자리와 벽 틈새에 내화 방지제인 세라크우를 꼼꼼하게 채워주었습니다. 고객님께서 요청하신 흑연도로 설치하였습니다. 좌대를 씌우기 전 벽돌로 방수벽을 만들어주고 연도와 옥상 틈 사이도 실리콘 작업을 해주었습니다. 좌대를 씌워준 뒤 나사를 박아 튼튼하게 고정시켜주고 실리콘으로 꼼꼼하게 마감합니다. 처마 역할을 해줄 SC까지 잘 설치되었습니다. 나머지 이중관과 고급형 역풍 방지기로 외부 작업이 마무리되었습니다. 내부에서도 마무리 작업 후 청소를 시작합니다. 설치 후 청소까지 되어야 완벽한 설치라고 할 수 있습니다. 깔끔하면서 고급스러운 전원주택에 잘 어울리는 정우 21세기 고급형 화목난로 설치 현장입니다. 깔끔한 오븐, 내실의 황토 세라믹 벽돌, 앤틱한 디자인으로 고급 전원주택에 잘 어울리는 정우 21세기 고급형 화목난로입니다. 고객님께서 매장을 여러 번 방문하셔서 고민하시다가 골라주신 만큼 설치 후 만족도가 높은 현장이었습니다. 가성비 화목난로부터 고급형 화목난로, 펠릿난로 등 다양한 난로를 직접 보고 싶으시다면 전주 일진 보일러 벽난로를 찾아주세요.